물고기 지방산이 대체 기관지랑 무슨 인연이 있길래 오메가3부터 권하는 것일까요? 그 비밀은 바로 오메가3의 항염증 작용과 관계가 있습니다. 기관지는 외부나 내부 요인으로 인해 쉽게 상할 수 있는 기관입니다. 체내에 있는 생태기관이라 하더라도 바깥 공기와 직접적으로 맞닿아 있기도 하면서 체내 혈류량이 전반적으로 도달하면서 호흡을 관장하는 기관이기 때문이지요. 만약 어떤 특정 염증을 일으키는 인자가 기관지를 괴롭히면 생각보다 과도한 염증이 생겨 각종 생리 활성이 증가하고 이는 기침과 가래와 같은 전반적인 증상으로 발전하게 되지요. 따라서 염증을 풀어주는 것이 1번 목표라는 겁니다.